สบายดียามแลงๆ เนาะทุกคนเนาะ สบายดีสุผู้สุคน สบายดียามแลงเนาะ มื้อนี้ก็สิมาให้อาหารไก่คือเก่าเนาะทุกคน มื้อนี้ก็เปื้อนแหน่เนาะ เพราะว่าฝนตกเนาะ เฮาก็ไปให้อาหารไก่กันเนาะ กุ๊ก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  ก็ประมาณนี้เนาะทุกคนนะ อาหารเฮาก็มีหัวอาหารผสมน้ำเนาะ แล้วก็มีกล้วย มีข้าวแหน่เนาะทุกคน มื้อนี้ก็ฝนตกคือเก่าเนาะ เพราะว่าอยู่นี่ตก เอาทุกคนเนาะ ก็ฝากติดตามทางช่อง YouTube นำเนาะทุกคน ฝากติดตามคลิปยาวนำเนาะทุกคน แป๊บเดียวหนึ่งเบิดอะ ช่วงนี้เราบ่ค่อยได้ให้อาหารยามแลงๆ ปานใดเนาะ ตั้งแต่หลังปีใหม่มา หรือว่าสงกรานต์เนาะทุกคน เฮาก็บ่ค่อยมีเวลาแหน่ แต่ก็ยังไข่อยู่เด้อทุกคน เดี๋ยวเฮาให้อาหาร เดี๋ยวเฮาสิพาไปเก็บไข่เนาะ ช่วงนี้ก็เป็นหวัดเนาะทุกคน เสียงเป็นหวัด ฝนบ่ตกก็เอาละ เหงื่อออก 13 โตคือเก่า ไก่น้อยเฮาเหลือสองเนาะ ไก่ชุดนี้เลี้ยงลูกบ่ไหลเลย มามุงหลังคาแหน่เนาะ เพราะฝนตก หลังคารั่ว ไข่ไก่ถืกน้ำเนาะ เดี๋ยวสิมาเทลงเนาะ กินนำกันคู่มื้อยังจิกกัน เปื้อนนะทุกคนนะ ถ่ายออกไกลบ่ได้ เพราะว่าเปื้อน บ่เป็นตาหน้าเบิ่งเนาะ เพราะว่าถ้ามันเปื้อน อ้ เดี๋ยวสิพาไปเบิ่งไข่ไก่แล้วจักหน่อยนะ เดี๋ยวสิไปล้าง อยู่หม่องนี้ก็มีไข่เนาะทุกคนเนาะ เดี๋ยวเราสิพาไปเก็บไข่ก่อน นี่อยู่กล่องนี่ก็มีเนาะ ไข่ สอง สี่ หก หกหน่วย อยู่กล่องนี่ก็มีคือกัน เดี๋ยวสิพาเก็บไข่ก่อนเด้อทุกคน บ่ให้ฟักปานใด เพราะว่าเพิ่นบ่นี่ปานใดเนาะ เพิ่นบ่เก่งเรื่องฟักไข่ ก็เก็บไข่เรียบร้อยเนาะ สำหรับหกหน่วย แล้วก็มาเก็บอยู่นี่เนาะ อยู่นี่ก็บ่ได้ตั้งฉากไว้เด้อทุกคน อยู่นี่ก็มีเนาะ สอง สี่ หก เฉพาะอันนี้เนาะทุกคนเนาะ 2-3 วันบ่ได้เก็บ หกหน่วย เป็น 12 นะ ยังมีอยู่ใน อยู่เทิงอีกนะ สำหรับอยู่เทิงนี่เนาะ เดี๋ยวเรานับเลยเนาะ สอง สี่ หก โอ้ ตัวนี้หน่วยน้อยแฮงเนาะ หน่วยน้อยๆ นะ เบิ่ง แปด แปดหน่วยนะ 10 พอดีเป็นเท่าไหร่ 12 ก็เป็น 22 หน่วยทุกคน พอได้กินอยู่วะ ไข่ สำหรับคลิปนี้ก็ฝากไว้เพียงแต่ส่ำนี้เนาะทุกคนเนาะ คลิปหน้าพ้อกันใหม่ บ๊ายบายทุกคน ฝากติดตามให้ด้วยทุกคนเนาะ ฝากติดตามทางช่อง YouTube เนาะ บ๊ายบาย เนาะ รวมกันก็สิได้ประมาณเนี้ย บ๊ายบายทุกคน สำหรับคลิปนี้เนาะ